الهی غرق دریائے گناہاں، تو می‌دانی و خود ہستی گواہاں۔ জমির উদ্দিন সাব হুজুর রহমতুল্লাহ আলাইহি আল্লাহর হাছে দোয়া গরের, ও আল্লাহ, জীবনান বরবাদ গরি ফেলাইয়্যি গুনাহ গরিয়েরে। পরওয়ারদেগার, গুনাহ গরিলে দুনিয়াত মানুষ বেইজ্জত অয়, আখেরাতত বেইজ্জত অয়। গুনাহ গরিলে মানুষ দুনিয়াত মাইনষে দাম ন দে, আখেরাতর মাইধ্যে জাহান্নামর মাইধ্যে জ্বলে। পরওয়ারদেগারে আলম, দুনিয়ার মাইধ্যে এমন হনো কেউ নাই যিবা গুনাহ মাফ গরি দিবো। দয়া গরি, মায়া গরি আঁর জীবনর গুনাহগিন মাফ গরি দঅন। بی‌گنہ نگذشت بر ما ساعتی، با حضور دل نکردم طاعتی۔ দুনিয়ার মানুষ অল, আঁই উদ্দা বড় গুনাহ গরি গেইয়ি দে ভাই। আজিয়াত্তুন এক্কা মাফ চঅ গই। সামনে রমজান মাস আইয়ের, আল্লায় গুনাহ মাফ গরনর মতো সুযোগ বেশ গরি দিবো। এই রমজান মাসত আঁই উদ্দা অনে বারবার তওবা গরি গিয়ম। তওবা গরি গরি জীবনর হায়াত্তান হাডাইয়্যম। যদি এরে অনে উদ্দা তওবা গরিয়েরে, ইস্তেগফার গরিয়েরে হায়াত হাডাইত ফারি, রসুলে ফরমার, قال رسول الله صلى الله عليه وسلم، طوبى لمن وجد في صحيفته استغفارا كثيرا। যেই মাইনষে বেশি তওবা গরে, ইস্তেগফার গরে, ইতাল্লা সুসংবাদ। মানুষ উগ্গা উডি হঅর দে, আঁত্তু এক্কা হতা আছে। কি হতা? আচ্ছা, তওবা গইল্লে আল্লাহ গুরা গুরা গুনাহ ইন মাফ গরিবো, ডঁর গুনাহ ইন মাফ গরিবো নাকি? হতা ন বুঝা ফাল্লা। হদিন গুনাহ আছে দে গুরা গুরা লাগে, আর হদিন আছে দে ডঁর ডঁর লাগে। আঁই হইদ্দে হইল্লা ডঁর গুনাহ গরি দে। কে হুজুর, আঁরা ফাঁসাই মেশাব লাসত্তে মানুষ হত মারি ফেলি দিন আনে। আঁরে মাফ গরিবো? আচ্ছা। 2 নম্বর, এই এদিন্না ফোয়া অক্কলে হদুন আন্দোলন টান্দোলন, উন মারি গিয়ে দে, এই মাফ গরিবো নে? গরিবো। ন বুঝো হতা। গরিবো নে ন গরিবো? মানুষ উগ্গা যাইয়েরে একজন, নোয়াছড়াত মানুষ উগ্গা জেডার ডইল্যা দাড়ি দুড়ি আছে, যাইয়েরে হঅদ্দে, "অ জেডা, কি? আঁই মানুষ মারি গিয়ি দে 99। এন্দি মাইকো উগ্গা মাতের দে উনি দে আল্লাহ বলে মাফ টাফ গরি দিবো হঅর, এনে তুই হাছা মাফ গরিবা না? তুই যার ঘরে কি মাফ লইবি? তোরে কি মাফ? তো গই। যেত্তে মাফ, যেত্তে ন গরিবো হঅর হাম, আর কা বাজারে লাভ কি? একশো তো উড়ে গেলে একেবারে মানুষ মারি ফেলি। ইবা আলেম নয়, আবেদ, মানে এবাদত গরে দে। আর উগ্গা মানুষ আর কি, ইবা অইলদে মৌলভী। মৌলানা সাব, কি? আঁই মানুষ মারি গিয়ি দে 100। গা গা একজনে। আল্লাহ মাফ টাফ গরিবো নে? অনে হন দে হুজুর, মাফ চা ফরেদ্দে কিল্লা, মানুষ মাইল্লে কি গুনাহ অয় নে? কেন গুনাহ অয় নে মানে? اجتنبوا السبع الموبقات أي مهلكات. قالوا وما هن يا رسول الله؟ قال رسول الله صلى الله عليه وسلم: الشرك بالله والسحر وقتل النفس التي ما حرم الله إلا بالحق. মুবিকাত আই মুহলিকাত, সাতকান গুনায় মানুষরে ধ্বংস গরি ফেলায়। একখান অইলদে শিরিক, 2 নম্বর অইলদে তাবিজ দোয়া, সেহের, 3 নম্বর অন্যায়ভাবে মানুষকে হত্যা করা। আল্লায় যেদুগ্গুন মখলুক বানাইয়্যে, তার ভিতরে পশু ছাড়া হদুন আছে দে ফেরেশতা, আর হদুন আছে দে জিন, আর হদুন আছে দে মানুষ। হিসাব কিতাব অইবো দে জিনদ্দো মাইনষর। ফেরেশতার লই ইনর সম্পর্ক নাই, কারণ ইতারা গুনা তুনা গরি ন জানে। আঁরার দেশর মাঝে ব্যাটারি ওয়ালা ফুতুল যেইল্যা, ফেরেশতা এইল্যা। কেন? ফুতুলর ভুতরে যিন রেকর্ডিং গরি দিয়ে, মোচড় দিলে ইন মাতে, আবার হতম বাদে বন্ধ অই যাগই। আর এক্কান গরিত জীবনত ন ফারে, ন জানে। ফেরেশতা অল বইল্যা, যিয়ান আল্লাহ ইবারে গরিবাল্লাই শিখাই দিয়ে, ইয়ান গরি ফারে দিয়ে। কিন্তু মানুষ আর জিন নিজর এরাদা অনুযায়ী হাম গরিত ফারে। আঁরা তো জিন ন, আঁরা মানুষ। মানুষর ভিতরে আবার তিন ভাগে ভাগ। এক ভাগত্তুন হনো ধরনর গুনাহ নাই। ইবা অইয়্যে দে নবী অল, আম্বিয়ায়ে কেরাম, রসুল অল, ইতারাত্তু হনো গুনাহ নাই। আহলে সুন্নত ওয়াল জামাতর আকিদা, নবী অল মাসুম। 2 নম্বরত সাহাবা, ইতারা গুনাহ গইর্গে, তবে আল্লায় জীবনর সমস্ত গুনাহ বেগ্গিন মাফ গরি দিয়ে। অনে হইত ফারন, কিয়া হুজুর, কিয়া হুজুর, আল্লাহত্তু ফুসার গরা গরি। মাফ কিল্লাই গরি, আঁত্তু কিয়া ফুসার লই লাভ পান? আল্লায় মাফ গরি দিয়ে, মাফ গরি দিয়ে। তৃতীয় নম্বরত অইলাম না আঁরা। রসুল ফরমাদ্দে, কুল্লু বানি আদম খাত্তাউন। নবী ছাড়া আর যুন আছে বেগ্গুন আসামি, বেগ্গুন আসামি। এক দলরে মাফ গরি দি, সাহাবায়ে কেরামর জীবনর সমস্ত গুনাহ মাফ অই গিয়ে। বাঁচি গিয়ে দে আঁরা। আঁরার জীবনত গুনাহ আছে না নাই? আছে। কেন গুনাহ আছে? জীবন ভর গুনাহ বাদ আর কিচ্ছু নাই এডে। গুনাহ কারে কয়? সহজ গরি হইতে গেলে 1 নম্বরর মাঝে আল্লাহ নারাজ অদে জিনিস ইয়ানর নাম গুনাহ। হুজুর, ইয়ান ন বুঝি। আল্লায় যেগিন গইত্তো হইয়ে, এগিনরে ছাড়ি দঅন, যিন ছাইত্তো হইয়ে এগিন গরন, ইয়ানর নাম অইলদে গুনাহ। গুনাহ দুই প্রকার। গুনাহে কবিরা, গুনাহে সগিরা। ইন এনে ভাগ অইয়ে দে এরি। কিন্তু সুফি অলে হয় দে গুনাত হনো ভাগ নাই। কিয়া? অদে কিয়া হিসাব গরো। অইনর টুঁর বড় অইলে কুড়িগা জ্বালাইবো, গুরা অইলে ন জ্বালাইবো, এইল্লা হনো কায়দা আছে না? গুনাহ হয় দে এনে অইনর টুঁর। অইনর টুঁর। যিয়ান অইবো, এনে জ্বালাইবো। এতল্লাই বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাইহি হইতো দে, সওয়াবর হাম যত গুরা অক, ছাড়নি নাই। গুনার হাম যত গুরা অক, ধরনি নাই। ও হঅ না। গুনাহ ধরনি নাই, সওয়াব ছাড়নি নাই। যত গুরা অক। গুনাহ দুই প্রকার, গুনাহে কবিরা, গুনাহে সগিরা। কবিরা গুনাহ কারে কয়? যেই গুনার ব্যাপারে আল্লাহ এবং আল্লাহ রসুলে সরাসরি আজাবর সংবাদ দিয়ে, ইয়ান অইলদে গুনাহে কবিরা। যেই গুনার ব্যাপারে সরাসরি আজাবর সংবাদ ন দে, ইয়ান গুনাহে সগিরা। আরো সহজ গরি হইলে, যে হামর ব্যাপারে শাস্তির হতা হয়, ইন গুনাহে কবিরা, আর ইন গুনাহে সগিরা। জোর মেসাল, عن ابن عمر أن النبي صلى الله عليه وسلم قال: ثلاث قد حرم الله عليهم الجنة، مدمن الخمر والعاق والديوث. রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমাদ্দে, তিন ডইল্যা মানুষ জন্নতত যাইতো নয়, জন্নত ইতারাল্লাই হারাম অই গিয়ে। এক্কানা গরি হতা বুঝা ফরিবো। আখেরাতর মাঝে হিসাব কিতাব দুই ডইল্যা শুধু। উগ্গা জন্নত আর উগ্গা জাহান্নাম। জন্নতত যিবা ন যাইবো, ইবা যাইবো দে জাহান্নামত। জাহান্নামত যিবা ন যাইবো, ইবা জন্নতত। আল্লার রসুলে ফরমাদ্দে, তিন ডইল্যা মাইনষল্লাই জন্নত হারাম। জন্নত যদি হারাম অই যাগই দে অই, মানুষ ইবাত্তু যা ফরিবো হডে? জাহান্নামত। জাহান্নামত মাঝে যাইবো দে, জন্নত হারাম অই গিয়ে দে তিন শ্রেণীর মানুষ, তিন ডইল্যা মানুষ। উন হন হন? এক নম্বরত যারা নেশা হাইবো। নেশা। অনর এ দেশর মাঝে নেশা হাইদে মানুষ আছে না নাই, আঁই হইত ফাইত্তাম ন, হয়তো ন থাইত ফারে। আঁরা যিক্কা সঁঅরি বঁঅরি গরি, ইক্কা তিক্কা যেডে থাকিবো, এডে মানুষ বউত আছে। ইতারা বলে মদ হায়, গাঁজা হায়, বাবা হায়, ডাইল হায়, ডান্ডি হায়, আর কি ন জানি। অনর কি আছে না? এডো, আঁই কি বেগ্গুন আব্দুল কাদের জিলানি খালতো ভাই, মামাতো ভাই, ছোড ভাই বুলি মনে গরি গেলাম। এডো হাম গরেদ্দে। বান্দর শতানর ছা। এ, ডাইল ন হাইস। সাহেব, ডাইল মানে হন্নু, মসুর ডাইল ন। এত্ত বোতল ভরি ভরি আইয়ে দে ডাইল এগুন। ইতারা হইবো দে আবার ডাইল হাইতে মানা গরি, ওয়াবি অল তোরা বেশ হাস। আঁরাও কওমি মাদ্রাসাত মাইনষে গাইল দিয়ে, মাদ্রাসাত ডাইল দিয়ে। মাদ্রাসাত ডাইল আর মাইনষর গাইল, এ দুইয়ার লই জীবন হারাই ফেলাই দে হনো মতে। নেশা হাইলে জন্নত হারাম অই যাগই। আচ্ছা, জন্নত হারাম অই হদ্দে, ইয়ান কি সুসংবাদ নাকি দুঃসংবাদ? হতা ন বুঝন ভালা। সুসংবাদ না দুঃসংবাদ? যিয়ান আজাবর হতা হয়, যেই গুনার ব্যাপারে, গুনা ইয়ান কি গুনা হইলাম দে? কবিরা গুনা। তইলে যদি হনকিয়ে নেশা হাইয়ে দে অয়, জন্নত যাইতো ন, জাহান্নামত যা ফরিবো। তইলে নেশা হাওন ইয়ান কি গুনা অইবো? কবিরা গুনা অইবো। কি গুনা? কবিরা গুনা। দুই নম্বরত, ওয়াল আক্কুন, মা বাফর লই বেয়াদবি গরন, মা বাফর লই বেয়াদবি গইল্লে জন্নত যা যাইতো ন, জন্নত হারাম। এক নম্বরত ফেলাই দিবো দে জাহান্নামত। তইলে মা বাফর লই বেয়াদবি গরন কবিরা গুনা। বউ ফোয়া, আত্মীয় স্বজন বেফরদা চলের, আঁত্তুন উদ্দা অনত্তুন মানা গরন ন আইয়ের, আঁই উদ্দা অনর নাম দিয়ে দে শরীয়তে দইয়ুস, দইয়ুসর জাগা জাহান্নামত, জন্নত যাইতো ন। তইলে যেই গুনার ব্যাপারে সরাসরি আজাবর হতা হয়, ইন অইলদে কবিরা গুনা। গুনা গইল্লে কি ক্ষতি? ظهر الفساد في البر والبحر بما كسبت أيدي الناس. কি ক্ষতি অইবো? আল্লাহর পয়গম্বর হযরতে সুলাইমান আলাইহিস সালাতু ওয়াস সালাম শাহী তাজ ফিন্দিবাল্লাই আনাসার মধ্যে গিয়ে। সুলাইমান আলাইহিস সালাম অইলদে নবী, আবার সারা পৃথিবীর বাদশা, সারা পৃথিবীর বড় বাদশা। বেইন্না ফজরত উডিয়েরে মাথাত মাঝে শাহী তাজ ফিন্দের। আঁরা টুপি ফিন্দি, ইতারা শাহী তাজ ফিন্দের। মাইনষে টুপি সোজা গরি দে না বেঁহা গরি দে রে বা? এদিন না হন জাগাত মাঝে নেতা হদুন দেখিলাম দে টুপি দিয়ে দে বেঁহা গরি, এলে গরি। নৌকার ডইল্যা টুপি এগুন দে দে বেঁহা বেঁহা গরি। দেইখ্যন না অনরা? টুপি দে দে সোজা গরি। শাহী তাজ ফিন্দের দে সোজা গরি, অই যার গই দে বেঁহা। একবার সোজা গরি ফিন্দি বেঁহা অই গিয়ে, আবার সোজা গরি ফিন্দি আবার বেঁহা অই গিয়ে, আবার সোজা গরি ফিন্দি আবার বেঁহা অই গিয়ে। সুলাইমান আলাইহিস সালাম সইদাত ফরি গিয়ে, আল্লাহ, আঁই এন হনো কর্ম গরি গিয়ি যিয়ান অনত্তুন অপছন্দ অইয়ে, এতল্লাই আঁর মাথার তাজ যিবাত্তুন জান নাই, ইবা উদ্দা বেঁহা অই যার গই। نگاہ اقربا بدلی، مجاز دوستاں بدلا۔ نگاہ اقربا بدلی، مجاز دوستاں بدلا۔ نظر اک ان کی کیا بدلی کہ کل سارا جہاں بدلا۔ আঁই উদ্দা অনে যদি হারাফ অই যাই দে অয়, বেগ্গিন বরবাদ অই যাইবো। গুনা গরিলে কি ক্ষতি অয়? গুনা গরিলে হায়াত হমি যায়। গুনা গরিলে কি ক্ষতি অয়? গুনা গরিলে মানুষর রিজিক হমি যায়। গুনা গরিলে কি ক্ষতি অয়? গুনা গরিলে মানুষত্তুন নতুন নতুন রোগ অয়। গুনা গরিলে কি ক্ষতি অয়? রিজিকর অভাব অয়। গুনা গরিলে কি ক্ষতি অয়? এবাদতর মজা নষ্ট অই যায়। গুনা গরিলে কি ক্ষতি অয়? হদ্দে হায়াত হমি যাইবো দে। হুজুর, হায়াত হমের হডে? বাংলাদেশর জরিফ অনুযায়ী বাংলাদেশর মানুষর গড়পতি আয়ু 47 বছর। আঁই বউত জাগাত মাঝে হই, আঁর দাদির বয়স 105। আঁরা 105 বছর হদ্দে কি, 5-6 বছর অইয়ে ফাল্লা। আঁর দাদির বয়স। আইবার সাথে ডাক মারে, "এ, মগর তো থড়ে যাওয়ার গতি, মানুষ বেগ্গুন ঘরত গলত দে।" আঁর দাদির মেজাজ, আহল বেশি ভালা। হতা আঁত্তু বারা স্পষ্ট। মানুষ এত মরি কে যারগই, হায়াত হমি গিয়ে দে। আবার হায়াত হমনর মানি আরেক্কান আছে, ইয়ান কি? আল্লাহ ইয়ান 70 বছর হায়াত দিয়ে, 40 বছর যাইতে অইয়ে মানুষ স্ট্রোক গরি ফরি গিয়ে, প্যারালাইসিস বেরাম অই গিয়ে। আর হায়াত বাঁচি থাকা অবস্থাত মেদি এক্কান খেঁচড়ি দুইয়ান গরি ন ফারে, ইতে বাঁচি থাকিয়েরে ফইর ফোয়া বেগ্গুনরে ঘরত্তুন নিয়ালাই দিয়ে দে ভিক্ষা গরিবার। বাঁচি থাকিয়েরে মরন ডইল্যা ন যাগই নে, হায়াত হমি গিয়ে দে। 2 নম্বর, রিজিকত অভাব আগে, রিজিকত অভাব। إن الرجل ليحرم الرزق بذنبه يصيبه. গুনা গইল্যে মানুষর রিজিক হমি যাগই। হুজুর, উগ্গা প্রমাণ, উগ্গা প্রমাণ লঅ। আঁরার দেশর মাঝে যারা এহন 30, 35, 40 বছরগিয়া মানুষ আছে, উন অইয়ে দে কি 90-র আগর মানুষ। এই মানুষ এগুনরে ফেইল্যে দে যারা ঘরত, ইতারা ঘরর মাঝে ফাঁচ ছয় সাত্তত্তুন হম ন আছিল ফোয়া। হামাইন্য একজন। কিন্তু ইয়া বিদেশ গিয়ই। মাসে মাসে হামাই দে 60-70 হাজার, 50 হাজার। ইতির বেতন ফাই মাত্তর 30-35 হাজার টিঁয়া দেশত ফোঁছাই দিয়ে। মাসর শেষত টেলিফোন গরি গিয়ে দে, হদ্দে আরো 6000 টিঁয়া বাকি অই গিয়ে। কিরে ওডি? আঁই এডে মাথার ঘাম ফাতাত ফেলাইয়েরে টিঁয়া হামাইর। এক্কা ঘর-টর বাইন্দুম, আঁর ফোয়াছা নাই নে, তোরা এন গরিয়েরে ফাতা ফেস ফাঙ হাই ফেলর দে। আঁই এই 8 বছরত ধান ন ফারির দে, ঘরত মেদে যাই ন ফারির, টিঁয়া কেন গরর দে, হদ্দে কেন গরি আঁই চাস না। রিজিকর অভাব মানুষরে ধরি গিয়ে দে, চুরি চামারি ডাহাতি বেগ্গিন গরি চার, তও ন কুলার। সুদ ঘুষ বউত কিছু হাই চাই, শান্তি নাই, অভাব। কিয়া? হদ্দে গুনা গরি গিয়ে দে তাল্লাই। 3 নম্বরত নতুন নতুন রোগ অইবো মাইনষত্তুন, নতুন নতুন রোগ। করোনা ভাইরাস গিয়ে দে হদিন অদ্দে, শনি শনি 8 দিন অইয়ে না? মাইনষরে যে শিক্ষা দিয়ে, বইত মেদে ফরিগেলে শিক্ষা ন ফায় মাইনষে। তো কুত্তর লেজ আবার বেহন গিয়ে। যত নাছিল তো। এই নোয়া রোগ, ওষুধ উদ্দা নাই। হুজুর, ইন আঁরে বানাই হঅন দে ফাল্লা। আচ্ছা, হঅন চাই, এইডস রোগ উগ্গা হদ্দে নাম অইন্যন দে না, এইডস রোগ। ইবা অদ্দে বলে জেনা গইল্যে। জেনা গইল্যে এইডস রোগ অয়, এই রোগর হনো ওষুধ নাই, মরি যাবে গই দে। ক্যান্সারর হনো আনসার আছে না? মরি যাবে গই দে মানুষ। হাজার হাজার মানুষ করোনা ভাইরাসত মরি গিয়ে দে, কি আনসার ফাইয়্যে? গুনার বলা। 4 নম্বরত এবাদতর স্বাদ, এবাদতর মজা যাইবোই। মসইদত ন যস কা? হদ্দে আঁত্তু কেলা হাইতে গম লাগে, এতল্লাই কিনি হাই, আল্লাহ ডাইকতে গম ন লাগে, এতল্লাই মসইদত ন যাই। হদুনে জিকির গরের, মাইনষে ফঅল ডাকের দে, তসবি ছাড়া আতত্তুন ন ফেলার। উডে মানুষ ইবা ফঅল ধইল্লে। এক যায় টপর টপর কি হদিন বানা। হনে কি আল্লাহ গম গরি ন উদ্দা মাতে। যে যা যার ওডা মনে তারা ছিঁড়ি ফেলাবে নি। বাকান্দি গরি ফেলাইছে কেন মানুষ? তসবি ছাড়া আতত লইয়ে দে মানুষ ন ফেলার। ন কা ফেলর? হদ্দে মজা ফার। ন ধরর কা? হদ্দে মজা ন ফার। হতা উজু গরি। আঁরার দেশর মাঝে হনো কিছু দিবস আইলে গরু জরাই বেশ গরি। গরু কা জরাইয়স? হদ্দে গরু গোস্ত বেশি মজা। শবে বরাত গিয়ে দে, গরু কেরানিয়ে বন্না ধরের। এই বালে হাই ফেলার দে। গরু গোস্ত হস কা? হদ্দে নোয়া আলু দি রাঁধিলে বেশি মজা নয় না? এতল্লাই টিঁয়া থক আর ন থক, ফাতিহার নাম দিয়েরে হামোহাই গরু গোস্ত হা ফরিবো। মজা বুইজ্জে দে? আর যদি রাতিয়া ওয়াজ গরো দে অয়, হদ্দে রাতিয়া কেনে এবাদত গরর, হালিয়া বেনে রোজা রাখো, হদ্দে তুই রাখ গই যা। ন গরে। কিয়া? গরু গোস্ত মজা বুইজ্জে দে মানুষ, ইবা এবাদতর মজা ন বুঝে। আর ফটিয়ার মুফতি সাবে এবাদতর মজা বুইজ্জে দে, এতল্লাই আল্লাহর হাছে দোয়া গইজ্জে দে, খোদা দুনিয়াত্তুন লই ফেলা, অনর এবাদতর মজা আঁর ভিতরে ঢুকাই দি ফেলা। مال دولت کی ہوس دل سے نکال، دل کو پر انوار کر اے ذوالجلال، شراب محبت پلا دے خدایا، محبت کی آتش جلا دے خدایا، قلب ذاکر دے مجھے اور رونے والی آنکھ دے، تاکہ میں روتا رہوں تیرے رضا کے واسطے۔ বোয়ালি সাব হুজুর রহমতুল্লাহ আলাইহি একদিন বলে, শীতকালে হম্বল এক্কান জাফাইয়েরে ফানির ভুতর বই থাকি। হাডে? ফানির ভুতর। আচ্ছা, শীতকালে যদি এরে ফানি লামে শীত গরাই দে না, যদি হম্বল থাকে, শীত সিঙ্গেল লাইবো দে না ডবল লাইবো দে? ডবল। তো বেগ্গুনে হদ্দে অনে বুড়া মানুষ, হার্ট অ্যাটাক গরি মরি যিবান গই। এন গরি অনে এডে হম্বল এক্কান জাফাই কে বই থাইক্কন গই? বোয়ালি সাবে জোয়াব দেদ্দে, হদ্দে হম্বল ইয়ান জাফাইয়েরে যে বেশি আরামর ঘুম আইস্যে। আঁই আল্লাহ ডাহানি যে রোল আছিল, অভ্যাস আছিল, ইয়ান আদায় গরি ন ফারি। তো জিসিমরে, শরীলরে ফানির মাঝে লামাইয়েরে বুঝাই দি, হম্বল জাফাই ঘুম মজা, নাকি ফানিত লামাইয়েরে ফানি মজা চা? নফস, উজু অই যা গই। যদি আর একদিন এলে ঘুম নিয়া যাওয়া অয়, আরো কঠিন শাস্তি দিয়ুম বলে। আল্লাহ ডাকি ন ফারে দে, নফসরে শাস্তি দিয়ে। আঁই উদ্দা বনে, চুল টানি টানি, ফোয়ারে ঠেং চিবি চিবি, ঘুম নিয়ার। অসুবিধা নাই, গুরা ফোয়া তো না। আঁই নিজে ফ্যান ছাড়ি দি, ভালা গরি ঠান্ডা গরি হম্বল জাফাই ঘুম গেই। দুনিয়ার নেজাম বেগ্গিন বদলি যাইবোই, গুনা যদি অয় দে অয়। আঁই উদ্দা অনে মনে গরি দি, ও রাষ্ট্রপ্রধান হারাফ অইয়ে দে, তলে দেশ হারাফ চলের ন। আঁই উদ্দা অনে হারাফ অইয়ে দে, তলে দেশ হারাফ চলের। কেনে বুঝিলাম, উগ্গা মেসাল বুঝো। বাত্তি জ্বলে দে, লাইন থাকা ফরে এক্কান। সুইচ দিলে তারফরে জ্বলে দে। লাইট জ্বলা ফরেদ্দে আলো অইবাল্লাই। সুইচ ওরান্দি যদি এরে দুনিয়ান এক্কান দি বাঁধি দে, ওরা সুইচ টুইচ ন মার গই, এক্কান দি বাঁধি দে, উইয়ান এক্কান দি বাঁধি দে। দুইয়ান দুই মিক্কা ন দি যদি এক মিক্কা দে দে অয়, তইলে বাত্তি ইবা কি জ্বলিবো না ফুড়িবো? ন বুঝো? এক্কান নেগেটিভ আর এক্কান পজিটিভ। ওডা দুই মিক্কা দুইয়ান বাজানি বাদ দে চাই, এক্কান দি গলাই দে। নেগেটিভ আর পজিটিভ দুনিয়ান যদি এক্কান দি গলাই দে, ওই সুইচ মাইল্লে মাত্তর এক্কান আর এক্কান থাইবো না? বেগ্গিন বদলি। দুনিয়ার মাঝে নেতা কেতা লাদ্দে সেবা গরিবেল্লাই, ইয়া সুইচ কে বেলা? সুইচ খারাপ অই দে তাল্লা। আঁই তো না গুনা গরি কি, বেগ্গিন বদলি। তাইলে আরেফে রুমিয়ে হইয়ে দে, দুনিয়ার বেগ্গিন বদলেদ্দে, আঁই একজন বদলি দে তাল্লাই। نگاہِ اقربا بدلی، مجاز دوستا بدلا، نظر اک ان کی کیا بدلی، کہ کل سارا جہاں بدلا۔ আঁর একজনর নজর বেশকম অই গিয়ে, বেগ্গিন বদলি। এহতল্লাই গুনা গইল্লে দুনিয়াত বরবাদ অই যাগই। তো গুনা গরি গিয়ে এদিকিন মুসিবত। আর কি হতি অইবো? সবচাইতে বড় হতি অইয়ে দে কবরত মেদি জবরদস্ত ফিডা চলিবো। শুধু দুনিয়ার ন, আখেরাতর ফিডা, আখেরাতর আযাব। إن عذابي لشديد، إن عذابي لشديد. কবরর আযাব কেমন? আল্লার পয়গম্বর একদিন ঘরত্তুন বাইর সফরর মেদে যার। হঠাৎ গরি এক কবরস্থানর মেদে থিয়াই গিয়ে গই। নবীরে অনে থিয়াই কে গেলান গই? ও সাহাবা, বেগ্গুনে দোয়া গরো, কবরর ভিতরে আযাব চলের। নবী দোয়া গরের, আযাব বন্ধ নঅর, বন্ধ নঅর। নবীর চেহারা ঘামি গিয়ে গই, মলিন গিয়ে গই। নবী ঘরত মেদে ন যাইবান গই না? ও সাহাবা, আঁর উম্মতরে এইল্লা আযাবত রাখিয়েরে ঘরত আরাম গইত্তাম না। ও নবী, কেন গরিবান? অনে দোয়া গরি গিয়ন, কিন্তু আযাব তো বন্ধ নঅর। নবী হদ্দে, দ্বিতীয় পদক্ষেপ গ্রহণ গরো, ইতারার আত্মীয় স্বজন বেগ্গুনরে ডাকো। সমস্ত আত্মীয় স্বজন আইয়েরে কবরর সাইডদি থিয়াই গিয়ে গই। দুয়া কবরর সাইডদি হনকিয়া থিয়াইন্না নাই। অনেক দূরে উগ্গা বুড়ি মাইয়াফোয়া লাড়ির উঅরদি ভর দিয়েরে থিয়াই রই। মা জননী, অনে দূরে কে থিয়াই রইয়ন? পয়গম্বর, যেই দুয়া কবর দেখন, এত্তুন উগ্গা অইয়্যে আঁর ফোয়ার কবর। ও পয়গম্বর, ডাইক্কন দে কিয়ল্লাই? নবী বয়ান ফরমাদ্দে, মারে, অনর ফোয়ার কবরত মেদে আযাব চলের, এতল্লাই অনরে ডাকিলাম, এই সংবাদটান দিলাম। বুড়ি মাইয়াফোয়া ইবা বলে মুচকি আসিয়েরে আল্লার দরবারত মেদে শুকরিয়া আদায় গরিল, আলহামদুলিল্লাহ। মানুষ বেগ্গুন আশ্চর্য অই গিয়ে। কিরে? কবরত আযাব চলের হইয়েরে নাউজুবিল্লাহ ফরিবো, ইন্না লিল্লাহ ফরিবো। এইল্লা বুড়ি মাইয়াফোয়া ইবা আলহামদুলিল্লাহ খুশি অই গেল গই। আরো ফোয়ার কবর বলি হইয়েরে। হদ্দে বুড়ি মা, অনে আলহামদুলিল্লাহ কা ফরিলান? হদ্দে হুজুর, এনে ফরি গিয়ে না। হদ্দে আল্লার শুকরিয়া আদায় গরি গিয়ে দি, আল্লায় আঁর দোয়ারে কবুল গরি গিয়ে দে তাল্লাই। হদ্দে কেন? হদ্দে আঁর ফোয়া যাত্তে অইয়্যে 6 মাস বাদে তার বাপ মরি গিয়ে। আঁই জোয়ান মাইয়াফোয়া, উগ্গা ফোয়া অইয়্যে দে 6 মাস অইয়্যে মাত্র। এই ফোয়ার মিক্কা চাইয়েরে আর আঁই শাদি গ্রহণ ন গরি, জামাই ন লই। ফোয়া ইবা যাত্তে ডঁর অইয়্যে, আঁই হষ্ট বিষ্ট গরিয়েরে লালন পালন গরি ডঁর গইল্লাম। ইতে বিয়া গরনর বাদে ইতার বউঅর হতা উনে আঁরে ধরি মারে। আঁরে বেশি হষ্ট দে। তো একদিন আল্লার হাছে দোয়া গরি গিয়ে দে, খোদা, আঁর ফোয়াউয়ারে দুনিয়ার মেদে অনে হষ্ট ন দেন। তফসিরে জালালাইন শরীফত إن الله يأمر بالعدل والإحسان, এই আয়াতর তফসিরত ফরমাইয়্যে দে, আল্লায় বলে দুইয়ান শাস্তি, দুইয়ান গুনার শাস্তি দুনিয়ার মেদে দি ফেলাইবো। দুনিয়াতও দিবো, আখেরাতও দিবো। কি কি? এক্কান অইয়্যে দে জুলম। জুলমর শাস্তি আল্লায় দুনিয়াতও দিবো, আখেরাতও দিবো। দ্বিতীয় নম্বর অইলদে কি, যে সমস্ত মানুষ অলে কতায়ে রেহেমি গরে, আত্মীয়তার বন্ধন ছিন্ন গরি ফেলায়, মা বাফর লগে বেয়াদবি গরে, এই ইতারারে দুনিয়াত শাস্তি দিবো, আখেরাতত দিবো। নবী এতল্লাই আল্লার হাছে দোয়া গরি দে, আল্লাহ, দুনিয়াত আঁর ফোয়ারে ন মারিয়ো, ফিডা ন দেন। কিয়া? আঁই তো মা, আঁই সইত ফাইত্তাম ন। কিন্তু এই মানুষ যিবা আঁরে হষ্ট দের, আঁর ফোয়া, কবরত ইতারে হামাহাই অনেক শক্ত আজাব দিবা, শক্ত শাস্তি দিবা। অতে আল্লার হাছে দোয়া গরি গিয়ে দে, কবুল অইয়ে নাকি আঁই ন জানি। কিন্তু অনত্তুন উননর বাদদি আঁই এতমিনান অইলাম, আল্লায় আঁর দোয়া কবুল গরি গিয়ে। এত্তর এক্কা হতা বাইর গরো। মা বাফে দোয়া গইল্লে আল্লায় ফেরত ন দে। হতান বুঝাইন ন ফারি আঁর বাফ অলরে। মা বাফে দোয়া গইল্লে হনে ফেরত ন দে? আল্লায় ফেরত ন দে। ইয়ান চাই নেক দোয়া অক, চাই বদ দোয়া অক। এহতল্লাই মা বাফে মুখ খুলিবার আগদি এক্কানা হুঁশিয়ার গরি খুলিয়ো। মা বাফর মুখ নয়, ইবা বন্দুকর গুলিত্তুন বারা মারাত্মক। ফোয়াল্লাই যদি ইয়ারে বেহোয়াইশ্যা হনো দোয়া গরি গিয়ে দে অয়, জীবন সাফ গরি বরবাদ। রসুলে হঅদ্দে, বুড়িমা, অনে এক্কা মাফ গরি দন না। হঅদ্দে গইত্তাম ন। ইতারে কি মাফ? মারে, অনে ন জানন দে আজাব কেন জিনিস দে ইয়ান, এতল্লা বুলি অনত্তুন লাগেদ্দে মাফ ন গরি গিয়ম ফোয়ানি। আল্লারে দোয়া গরি, ও খোদা, এই মাইয়াফোয়ারে এক্কা কবরর আজাববান দেখাই দঅ। আঁরা হনকে কবরর আজাব ন উনি, ন দেখি। মানুষ ছাড়া এই পশু পাখি অলে দেহের, উনের কবরর আজাবর চিক্কার। কবরত যে সমত মানুষ লই যায়, চিক্কার মারে দে বেগ্গুন উনের। যদি আঁরা উনতাম দে অয়, হনো আত্মীয় স্বজনর হবর ন দিতাম। আল্লায় বলে মাইয়াফোয়া ইবারে কবরর আজাব চলেদ্দে ইয়ান দেখাই দিয়ে। শুধুমাত্র ইবারে। দেখিয়েরে মাইয়াফোয়া বেহুঁশ অই ফরি গিয়ে। বুড়ি মাইয়াফোয়া তো। হুঁশ অইয়েরে হঅদ্দে, বুড়িমা, কি দেইক্কন দে অনে? হঅদ্দে হুজুর, দেইক্কি দে আঁর ফোয়ার শরীরত্তুন চামড়া খুলিয়েরে অইনত জাল ফরি যার গই। গোস্ত বেগ্গিন ফরি যার গই, ফুরি ফুরিয়েরে। বেশি শক্ত আজাব ফার। ইয়া রাসূলাল্লাহ, আঁই আঁর ফোয়ারে মাফ গরি দিয়ি গই, অনে এক্কানা আল্লার হাছে দোয়া গরন, যাতে আল্লায় আজাববান বন্ধ গরি দিয়ে। রসুলে দোয়া গরি গিয়ে, হতান বাদে চোখ খুলিয়েরে আঁসের। রসুলে হঅদ্দে, বুড়িমা, আল্লায় তোঁয়ার ফোয়ারে মাফ গরিয়েরে কবর আজাব বন্ধ গরি দিয়ে। সুবহানাল্লাহ। কবরর আজাব যারা বিশ্বাস গরে, যারাত্তুন মরা ফরিবো দে এই হতান দিলর ভিতরে আছে, আঁরা বেগ্গুনে গুনা ছাড়ি দিই। কিয়া, আঁরা মওতর বাদদি কবরর ফিড়া সইজ্য গরিত ফাইত্তাম ন। আঁর শাহি মহল আঁর ফোয়ার থাইক্তো ন, ফোয়া ফোয়ার থাইক্তো ন, থাকিলেও হাম অইতো ন। ফিডা নিজর ঘরত্তুন নিজরত্তুন হা ফরে দে। সেই হিসাবে যারাত্তুন কবরর আজাবত্তুন বাঁইচতো মনে হর, জাহান্নামত্তুন বাঁইচতো মনে হর, গুনাত্তুন বাঁচা। গুনার দ্বারায় কবরর আজাব অয়, আর কবরর আজাব বেশি শক্ত, বেশি শক্ত। তো হুজুর, গুনা গরি গিয়ি, গুনাত্তুন বাঁইচ্চুম কেনে, গুনা গরি গিয়ি মাফ গরাইয়ুম কেনে? গুনাত্তুন বাঁচনর একমাত্র ফথ অইলদে আল্লার ডর। আল্লার ডর ছাড়া দুনিয়াত হনো ওয়াজ, হনো র‍্যাব, হনো পুলিশ, হনো মুরব্বি গুনা বন্ধ গরিত ফাইত্তো ন। দুনিয়ার যেদিগ্গিন আইন আছে, বেয়াগ্গিনে মিলিয়েরে চাই, চোররে যদি জেলহানাত গলায়, ইতে ডাহাতি যাইবো। 18 বছরর প্রমাণ আঁরা বউত দেক্কি। চুরিয়েরে হদুন ডাহাতি গিয়ে। চোর অই গেলে ডাহাতি বাইর। এতল্লা গুনা ছাড়নর একমাত্র ফথ আল্লার ডর। এতল্লাই মৌলভী সাব হুজুরে ওয়াজ গরি গিয়ে দে, আল্লার ডরে ডরো। আল্লার হতা ধরো, আল্লার আশা গরো, তিন হতা লই মরো। হতান বুঝাইন ন ফারি আঁর বাফ অলরে বা। কি হই দে? আল্লার ডরে ডরো, আল্লার হতা ধরো, আল্লার আশা গরো, তিন হতা লই মরো। যেই মানুষর আল্লার ডর ধরি গিয়ে, ইতে জীবন গুনা গরিত ফাইত্তো ন। আর যিতার ভিতরে আল্লার ডর ন আইয়ে, এইল্লা ওয়াজ ফত্যি দিন দিলেও হাম অইতো ন। আঁরার নবীত্তুন বড় ওয়ায়েজ দুনিয়ার মাঝে আর হনো কিয়া ন আছিল। নবীয়ে ওয়াজ গরি গিয়ে, আবু জেহেলে গুনা ন ছাড়ে, আবু লাহাবে গুনা ন ছাড়ে। এতল্লাই বুঝা যায়, ওয়াজ উনিলে অইতো নয়, আল্লার ডর যার ভিতরে নাই, ইতে হনোদিন গুনা ছাড়ি দিতো নয়। এতল্লাই আল্লার ডরে ডর। ইন আঁই আমল হিসাবর হতা আগদি ওয়া। এ ওয়াজ ইন আঁল্লাই আগদি। আঁই নিজরে হই দিয়া, অনরা সাক্ষী রাখি, এ ওয়াজ ইন আঁল্লাই আগদি। আঁই এনে হই যার গই। অথচ মাইনষরে ওয়াজ গরে নিজর আমল ন থাকিলে কেঁচি দিয়েরে হাড়ি ফেলে মসজিদ বেগেনে। এত আমল গরে। এতল্লাই আল্লার ডরে ডরা ফরিবো। যদি গুনা গরি গিয়ে কেন অইবো? يا أيها الذين آمنوا توبوا إلى الله। আল্লাহ এডে এক্কুবারে দুইয়ান হতা কইয়ে। এক্কান অইয়ে দে গুনা মাফ গরনর সিস্টেম, দ্বিতীয় নম্বর অইয়ে দে গুনা হাত্তুন মাফ গরাইয়ুম। হতা বুঝাই ন ফারি। সামনে আইয়ে দে উয়া কোরবান। মেসাল তো মেসাল। এহন গরু উদ্দো ছঅল দিয়েরে অনে কোরবানি গরিবান। এ ছঅল দি কোরবানি গইল্লে, গরু দি কোরবানি গইল্লে, জরাইয়ুম কি দি? ইয়ান এক্কান ন লাইবো। তে একজনে হঅদ্দে লোয়া লইয়েরে হামারি গেরে যা। শব্দ কি হইয়ে দে? লোয়া লই হামারি গেরে যা। তইলে লাগিবো দে লোয়া, যা ফরিবো দে হামারর এডে। ইতে যদি বাইন্যার এডে যাইতো অয়, হনো হাম অইবো না? গুনা মাফ গরাইবাল্লাই লাগিবো দে তওবা। শুধুমাত্র বইয়েরে তোয়া তোয়া হই, মুখত চুয়ার খাইলে অইতো নয়, ইবা তোয়া নয়। এন গরো। একে যায় এন্দি ফুড়ে আর এন্দি ফুড়ে। ওয়াহ। বউত কেন হয়, তোয়া তোয়া। ইবা তোয়া ন। ইবা মস্কারি অইবো দে। তোয়া তোয়া। গুনা মাফ গরাইবার সিস্টেম অইয়ে দে তওবা গরন। কবিরা গুনা তওবা ছাড়া মাফ নয়, সগিরা গুনা এবাদতর মাধ্যমে মাফ অয়। সগিরা গুনা কিয়র মাধ্যমে মাফ অয়? এবাদত গইল্লে মাফ অই যাগই। কিন্তু কবিরা গুনা তওবা গরন ছাড়া মাফ অইবো না? অইতো না। আর এক্কান গুনা আছে, ইয়ান অইয়ে দে কুফুরি। কুফুরি ইয়ান মাফ গরাইবান কেনে? কলমা ফরিলে। কুফুরি মানে কাফের, কাফের অই গেলে কলমা ফরা ফরে, তওবা গইল্লে হাম অইবো। আঁই কেনগরি বুঝাইতাম হতা বেগ্গিন। হেতল্লাই কবিরা গুনা মাফ গরাইবার মাধ্যম অইয়ে দে তওবা, তওবা গরা। হুজুর, তওবা হারে হয় দে? তিন জিনিসর নাম তওবা। ও মাত্র হ জিনিসর নাম? তিন জিনিসর নাম। এক নম্বর, গুনারে গুনা বুলি বুঝন, গুনারে গুনা বুলি স্বীকৃতি দন। দুই নম্বরত গুনাগান তৎক্ষণাৎ ছাড়ি দন, এহন ছাড়ি দন। জীবনত হনোদিন গুনা ন গরিগম দে ইয়ানর পাক্কা ওয়াদা গরন। হবান হই দে আঁর বাফর ইয়া। এক্কান অইয়ে দে গুনারে কি বুঝন? গুনা বুঝন। হুজুর, ইয়ে হইল্লা হই দে ন বুঝি আঁই। হ্যালো, আব্দুর রশিদ হডে? এতে কেরানিয়াত। ইতে ঘুম যাদ্দে ঘরত। বউয়ে হদ্দে, তুঁই কেরানিয়াত কে হইয়ো? হদ্দে আঁত্তু টিয়া ফাদ্দে। টিয়া যেত্তে ফার, ঘরর মইধ্যে তো হবর ফাইছে তো। এই, আঁই হবর ফাই দে তুই কেরানিয়াত নাই, আঁই বউত তোয়া তোয়াই তোরে। আর মাইয়াফুয়া উগ্গা নিল্লি। আঙ্কেল, অনে কিল্লাই আইস্যন? হদ্দে তুমারে তোয়াইদ্দি। ঘরত আছে না? হদ্দে চাইয়ে না। ঘরত গেল্লি, বাফরে ফাইয়ে, হদ্দে আঁর আঙ্কেল অনরে তোয়ার। হদ্দে যাইয়েরে হঅ গই, আব্বু ঘরত নাই। তে যাইয়েরে হই দি, আব্বা হই দে, আব্বা বলে ঘরত নাই। এই আব্দুর রশিদ বাইরে, বাইরে। তুই এন ঘরত থাকি কেরানিয়াত হর, ঘরত থাকি তুই ঘরত নাই বুলি মাইয়াফুয়ারে শিখাই দর। এনকা গইল্লি, হদ্দে তোত্তুন বাঁচিবার লাগিরি। হদ্দে মিছা হতা কবিরা গুনা ন নে? হদ্দে এইল্লা দুইয়ান আদ্দান হইলে কিছু ন অয়। দুইয়ান আদ্দান হইলে কিছু ন অয়। আল্লার কসম, গুনারে গুনা ন বুঝিলে মানুষ কাফের অই যাইবো। গুনারে গুনা ন বুঝিলে কি অই যাইবো? কাফের অই যাইবো। হালালরে হারাম বুঝন, কাফের। হারামরে হালাল বুঝন, কাফের। যেদ্দুর বুঝন, আঁই কি বেগ্গিন একবারে বুঝাইত থাকিম না বল। কাফের যদি অই যাগই দে অই, কলমা ফরা ফরিবো। তওবা তিন জিনিসর নাম। গুনারে গুনা বুঝন, গুনাগান তৎক্ষণাৎ ছাড়ি দন, জীবনত ন গরিবা বুলি পাক্কা ওয়াদা গরন। গুনার সম্পর্ক তো আল্লাহর লই অইবো, নইলে বন্দার লই অইবো। আল্লাহর লই সম্পর্ক মানি নমাজ ন ফরে, কবিরা গুনা। যাকাত ন দে, কবিরা গুনা। যদি নমাজ ন ফরে দে অই ফরি দিয়া ফরিবো। সময় শেষ অইছে। নমাজ ন ফইল্লে ফরি দিয়া ফরিবো। হুজুর, কেন গরি ফরি দিয়ুম? হত দিনর নামাজ কাজা আছে ইয়ান এক্কেনা গরি আইডিয়া গরো। জানা থাকিলে ভালা, জানা ন থাকিলে আইডিয়া গরো। আইডিয়া গরি ফরা আরম্ভ গরো। আঁর জীবনত যেদিন ফজরর নামাজ কাজা আছে, ফত্তমমান ফরির, আল্লাহু আকবার, ফরি ফেলাইয়ো। জীবনর ফত্তম জোহরর নামাজ ফরির, আল্লাহু আকবার, ফরি ফেলাইয়ো। আসরর নামাজ ফত্তমমান ফরির, ফরি ফেলাইয়ো। মাগরিব এশা এইল্লা গরি ফরাত থাকো। একেবারে ফত্তমমান। যতবার নিয়ত বাঁধিবা, হন্নান হবে দে? ন কা মাতিলা? ফত্তমমান। উগ্গা মেসাল দি। এডে হওয়ান আছে? তিন্নান। এডে হওয়ান? তিন্নান। এডে ফত্তম অইয়ে দে উঅদ্দির ইয়ান। ইয়ান যেত্তে লই ফেলাই, এহন ফত্তম হন্নান? আবার ইয়ান না, দ্বিতীয় ইয়ান 1 নম্বর অই গিয়ে দে না? এইল্লা নমাজ ফত্তমমান ফরি ফেলাই ইয়ান। ইয়ার ফরগান 1 নম্বর অই গিয়ে দে। এতল্লা কি গরাত থাইবেন ওয়া? আঁই কি গরির দি? ফত্তমমান ফরি, আল্লাহু আকবার। হতদিন? যতদিন দিল ইতমিনান ন অয় ততদিন। অনত্তুন তো এক সপ্তাহ বাদে হইবেন দে দিল ইতমিনান অই গিয়ে, ফরাবি। সপ্তাহে একবার জুমাত যাইয়ে দে মানুষ, ইবাত্তুন জীবন এক সপ্তাহ ফরিবা দে বেগ্গিন ইতমিনান অই গিয়ে দে। এত তাড়াতাড়ি ইতমিনান অই গিয়ে। ফরাত থাকো। গুনার সম্পর্ক যদি বন্দার লই অয়, হুজুর বন্দার লই মানি, রাতিয়া ইতে কি হয়? হয় দে দিনর মাঝে ফঅরির মালিক, মালিক যিবা থাকে ইবা নি, রাতি অইলে আঁই। জাল মারিয়েরে ফঅরে মাছ হাই ফেলাই। মাইনষর ফঅরর মাছ। অথবা শরিক্কা ফঅরর মাছ। ফরর হক। বইনরে লাডি লই দুঁরাইয়েরে সম্পত্তি ন দে, ফরর হক। বউঅর মোহর আদায় ন গরে, ফরর হক। আর একজনর জাগা জরিপ গরিয়েরে নিজর বানাই ফেলাই, ফরর হক। এল ঠেলিয়েরে দুই আত বাড়াই ফেলাই, চাইরগো গোছার লাই, ফরর হক। এইল্লা আরো বউত নে নে ওয়া, আঁই কি বেগ্গিন হইত থাকিম না, আঁত্তু বেগ্গিন জানা আছে না। তো ফরর হক যদি হাইয়ে দে অয়, তওবা 120 বার গইল্লে হাম অইতো ন, ইন the ফেলা ফরিবো। বইনর সম্পত্তি বইনরে দি ফেল, ভাইয়র সম্পত্তি ভাইয়রে দি ফেল। ডাহাতি আর চুরি গরি গিয়ে দে সম্পত্তি ফিরাই দি ফেল। হুজুর, আঁর 30 বছর আগে চুরি গরি গিয়ে দে, তো 30 টিঁয়া এহন নাই, ঠেঙত ধরি মাফ চঅ। বন্দার হক যদি বন্দায় মাফ ন গরে দে অয়, জীবনভর যদি এরে তওবা গর, হাম অইতো ন, আল্লায় মাফ গইত্তো ন। এতল্লাই গুনার সম্পর্ক যদি বন্দার লই থাকে দে অয়, ফিরাই দিও। আর যদি ইয়ার আল্লাহর লই অয়, আদায় গরি ফেল। আর এক্কান বন্দার হক আছে, ইয়ান অইলদে গিবত। চার দোয়ানত বই, রং চা এক্কেনা তিতা গরি লই, ডায়াবেটিস আছে দে, তিতা গরি লই, ধুঁয়া উডের। ফুঁ দি দিয়েরে এক কাপ টান মারি গিয়ে নি। ওডা ন মাতিস, ন মাতিস। ইতে মানুষ ন, ইতে জানোয়ার। কেনে দাদা? হদ্দে না। يذكرك أخاك بما يكره। এন এক্কান হতা হইয়ে যিয়ান ইতে উনিলে হষ্ট ফায়। কি হয়? হালিয়া দেখিদ্দি ফসা ফসা মাছ কিনের দে। হালিয়া দেখিদ্দি ইতে বেডি উগ্গোর লগে মারের। আচ্ছা, এই হতাগিন যদি উনে দে অয়, যার বিরুদ্ধে হইয়ে, ইতে হষ্ট ন ফাইবো মনত? মনত হষ্ট ফায় দে আঁসা হতা হঅন নান গিবত। বানাই হঅন তোহমত। দুনুয়ার ফিডা ডবল। কুত্তার ডইল্যা ফিডা। ইতারা বউত কে হদ্দে যদি আজিয়া ওয়াজ ইবা ন গরিবা ফাল্লা। ওয়াজ হন্দিন ও টানি হইল, আরকানি সাবে হইলে বা, না টানি কেন হ? আজিয়া এজন ওয়াজ দদ্দি বেক্কে টানি হইবো বুলি আঁত্তু মনে ন অর। তইলে হন চাই, যদি হনিকার গিবত গরি গিয়ে দে অয়, ফরর হক নষ্ট গরি গিয়ে, যাইয়েরে মানুষ ইবাত্তু মাফ চা ফরিবো। এহন মানুষ উগ্গা হদ্দে, হুজুর, হতা এক্কান ফেঁসাই গিয়ে। আঁই যদি হই দিবো, হদ্দে আঁই তোর গিবত গরি গিয়ে, আঁরে মাফ গরি দে, তে লাড়ি লই গিয়ে। এহন কেন গরি গিয়ে? ইয়ান ন হইবে। যাইয়েরে হইবে দে, আদ্দা, আঁই মানুষ হিসাবে আঁত্তু মাঝে মাঝে ভুল অইত ফারে, অনে আঁর দ্বারা হষ্ট ফাইত ফারন, আঁরে এক্কা মাফ গরি দঅন না। যা, যা, উডা, মাফ গরি দিই। কি এর মধ্যে হষ্ট ফাইত দি? মাফ গরি দিও না, দিই, মাফ অই গিয়ে। গিবত টিবত গরি গিয়ে ন হইবে। ইবা উজু ন অইবো। তইলে হন চাই, গুনার সম্পর্ক আল্লাহর লই অইবো, নইলে বন্দার লই অইবো। আল্লাহর লই অইলে ইনো আদায় গরি ফেল, বন্দার লই অইলে আদায় গরি ফেল, ন ফারর, মাফ চাই ফেল। তওবা গরিলে কি লাভ? আল্লাহর রসুলে ফরমাদ্দে, তওবা গরিলে 1 নম্বর, আল্লায় জীবনর সমস্ত গুনাহ বেগ্গিন মাফ গরি দিবো। যেদিক্কিন গুনাহ আছে বেগ্গিন মাফ। قال رسول الله صلى الله عليه وسلم: التائب من الذنب كمن لا ذنب له. আল্লাহর নবী বয়ান ফরমার, উম্মত, যেই মানুষে গুনাত্তুন তওবা গরিবো, আল্লায় মানুষ ইবার জীবনর সমস্ত গুনাহ মাফ গরি দিবো। কিন্তু আল্লাহর রসুলে কেন সুন্দর গরি হইছে, كمن لا ذنب له, كمن لا ذنب له। যেন নাকি যে হনো গুনাই ন গরে। এন গরি মাফ গরি ফেলাইবো দে, সাফ গরি ফেলাইবো দে। দ্বিতীয় নম্বর, 80 বছর ফইয্যন্ত গুনাহ গরি গিয়ে দে মানুষ, 80 বছরর গুনাহ যেগিন আছে বেগ্গিন মাফ গরিয়েরে বলে আল্লায় সওয়াব দিয়েরে বদলাই দিয়ে। যেদিক্কিন গুনাহ আছিল বেগ্গিন সওয়াব দিয়েরে বদলাই দিয়ে। তইলে যেদিক্কিন গুনাহ এদিক্কিন সওয়াব গিয়ে দে নয়? 3 নম্বরত, যেই মানুষ তওবা গরে, মানুষ ইবা আল্লাহর ওলি। হার ওলি? আল্লাহর ওলি। ইবা বুজুর্গ মানুষ। হুজুর, হডে ফাইয়্যো? قال رسول الله صلى الله عليه وسلم: التائب حبيب الله. যিতে তওবা গরে, ইতে আল্লাহর বন্ধু। ইবারে আরবিত হয় দে ওলি। কি হয় দে? ওলি। তইলে যেই মানুষ আল্লাহর হাছে তওবা গরে, মানুষ ইবা হার ওলি অইবো দে? আল্লাহর ওলি। আল্লাহ, আঁরারে তওবা গরইন্না বানো। আল্লাহ, আঁরারে ক্ষমা চাইন্না বানো। ক্ষমা গরিয়েরে আঁরারে অনর ওলি বানাইলো। کر لیا تو نے ولی بندے ہزار، مجھ کو بھی اپنا بنا لے کردگار۔ আল্লাহর হাছে দোয়া গরো গই, যাতে আল্লাহ গুনাহগিন মাফ গরি দে। যে সমস্ত মানুষ আল্লাহরে বেশি ডরায়, মানুষ এগুনে বেশি আল্লাহর হাছে গুনাহ মাফ চায়। বড় বড় মুরব্বি যারা আছিল, বড় বুজুর্গ যারা আছিল, ইতারা আল্লাহর হাছে দোয়া গরে, আল্লাহ, الٰہی غرق دریائے گناہ، تو می‌دانی و خود ہستی گواہ۔ জমিরুদ্দিন সাহেব হুজুর রহমতুল্লাহ আলাইহি আল্লাহর হাছে দোয়া গরের, ও আল্লাহ, জীবনান বরবাদ গরি ফেলাইয়্যি গুনাহ গরিয়েরে। পরওয়ারদেগার, গুনাহ গরিলে দুনিয়াত মানুষ বেইজ্জত অয়, আখেরাতত বেইজ্জত অয়। গুনাহ গরিলে মানুষ দুনিয়াত মাইনষে দাম ন দে, আখেরাতর মাঝে জাহান্নামর মাঝে জ্বলে। পরওয়ারদেগারে আলম, দুনিয়ার মাঝে এমন হনো কেউ নাই যিবা গুনাহ মাফ গরি দিবো। দয়া গরি, মায়া গরি আঁর জীবনর গুনাহগিন মাফ গরি দঅন। بی‌گنہ نگذشت بر ما ساعتی، با حضور دل نکردم طاعتی۔ দুনিয়ার মানুষ অল, আঁই এদ্দো বড় গুনাহ গরি গিয়ি দে ভাই। আজিয়াত্তুন এক্কা মাফ চঅ গই। সামনে রমজান মাস আইয়ের, আল্লায় গুনাহ মাফ গরনর মতো সুযোগ বেশ গরি দিবো। এই রমজান মাসত আঁই উদ্দা অনে বারবার তওবা গরি গিয়ম। তওবা গরি গরি জীবনর হায়াত্তান হাডাইয়্যম। যদি এরে অনে উদ্দা তওবা গরিয়েরে, ইস্তেগফার গরিয়েরে হায়াত হাডাইত ফারি, রসুলে ফরমার, قال رسول الله صلى الله عليه وسلم: طوبى لمن وجد في صحيفته استغفارا كثيرا. যেই মাইনষে বেশি তওবা গরে, ইস্তেগফার গরে, ইতাল্লা সুসংবাদ। মানুষ উগ্গা উডি হঅর দে, হুজুর, আঁত্তু এক্কান হতা আছে। কি হতা? আচ্ছা, তওবা গইল্লে আল্লাহ গুরা গুরা গুনাহ ইন মাফ গরিবো, ডঁর গুনাহ ইন মাফ গরিবো নাকি? হতা ন বুঝা ফাল্লা। হদিন গুনাহ আছে দে গুরা গুরা লাগে, আর হদিন আছে দে ডঁর ডঁর লাগে। আঁই হইদ্দে উয়া হইল্লা ডঁর গুনাহ গরি দে। কে হুজুর, আঁরা 5ই মে শাপলা চত্বর মানুষ হত মারি ফেলাই দিন আনে। আঁরে মাফ গরিবো? আচ্ছা। 2 নম্বর, এই এদিন ফোয়া অক্কলে হদুন আন্দোলন টান্দোলন, উন মারি গিয়ে দে, এই মাফ গরিবো নে? গরিবো। ন বুঝো হতা। গরিবো না ন গরিবো? মানুষ উগ্গা যাইয়েরে একজন, নোমাজ ফরদ্দে মানুষ উগ্গা জেডার ডইল্লা দাড়ি দুড়ি আছে, যাইয়েরে হঅদ্দে, "অ জেডা, কি? আঁই মানুষ মারি গিয়ে দে 99। এন্দি মাইকো উগ্গা মাতের দে উনি দে আল্লাহ বলে মাফ টাফ গরি দিবো হঅর, এনে তুঁই হাছা মাফ গরিবা না? তুই যার ঘরে কি মাফ লইবি? তোর কি মাফ? তো গই। যেত্তে মাফ, যেত্তে ন গরিবো হঅর হাম, আর কা বাজারে লাভ পাকি। 100 তো উড়াই ফেলে এক্কেবারে, মানুষ মারি ফেলে। ইবা আলেম নয়, আবেদ, মানে এবাদত গরে দে। আর উগ্গা মানুষ আর কি, ইবা অইলদে মৌলভী। মৌলানা সাব, কি? আঁই মানুষ মারি গিয়ে দে 100। গা গা একজনে। আল্লায় মাফ টাফ গরিবো নে? মানে হন দে হুজুর, মাফ চা ফরদ্দে কিল্লা, মানুষ মাইল্লে কি গুনাহ অয় নে? কেন গুনাহ অয় নে মানে? اجتنبوا السبع الموبقات أي مهلكات. قالوا وما هن يا رسول الله؟ قال رسول الله صلى الله عليه وسلم: الشرك بالله والسحر وقتل النفس التي ما حرم الله إلا بالحق. মুবিকাত আই মুহলিকাত, সাতকান গুনায় মানুষরে ধ্বংস গরি ফেলায়। একখান অইলদে শিরিক, 2 নম্বর অইলদে তাবিজ দেওয়া, সেহের, 3 নম্বর অন্যায়ভাবে মানুষকে হত্যা করা। শিরিকর গুনাহ গরনত্তুন আল্লাহ আঁরা বেগ্গুনরে হেফাজত গরক, আমিন। আর একখান জিনিসর মইধ্যে আঁরা বেশি মুবতালা অই গিয়ি গই। ইয়ান আলেম, আওয়াম, শিক্ষিত, অশিক্ষিত, ডঁর মানুষ, গরিব মানুষ, ইয়ান অইলদে তাবিজ দেওয়া। হনিকিয়ার উন্নতি সই ন ফারে দে। ইতে এনগরি সব খরিয়া কেনে চলার উডো। উঅর মিক্কা কেনগরি উডের গই, এদুন টিঁয়া কেনে হামায়, তো কেনে ইয়ে দে, ওতে বান মারি দে। ন উইট্টে হ, বেশি উডের ইতে। হত্তুন, ইতে বান্দরবন যাইয়েরে মারি গেছে না। বান্দরবন যাই মাইল্লে মগ বইদ্যত্তু এব্বে মরি যাইবো। কি বান মারিবি? হদ্দে ফাইশ্যা বান। ফাইশ্যা মাছর ডইল্লা সাফ অই যাগো বান। মেয়াদি বান মারিস, তরুণ যুবক, চুলার উদ্দি চুলা রাবি, যেদিন মরিবো এদিন মরিবো। কি বান মারিবি? ব্যাঙর গলাত মইধ্যে তাবিজ ঝুলাই দিয়ে গেছে, ব্যাঙর ডইল্লা ফেলাই ফেলাই দিলে মরত তাবিজ দিয়ে গেছে। অনরা কেন আঁত্তু বেশ ন জানন না ও? আর যেডা বেরোনো মাত্র দেখন নিবে যিবা কিছু ন জানে ফাঁক গরি না। এনকা গরি কি ন হইবে না? না, কিছু ন হইবে না। ন লয়, ন লয়। বেগ্গুন গম লাইবো, হতা আছে না? দুনিয়াত বেগ্গুন গম ন লাইতে। এক হাজার ভিটামিন খাইতে পারিবে, হতা আছে না? মাঝে মাঝে একখানা খোরামিনে খাই পারিবে। ইঞ্জেকশন মারিবো, ইঞ্জেকশন মারিবো, বেশি হষ্ট পায়। সিরাপ খাই বেশি মিঠা মিঠা লাগে। বস, হতা তো লাভ দেয়, গম লাভ নেই লাগে। আরকানি সাহেব হুজুর হদ্দে, হদ্দে ওয়াজত গিয়ে দে কি আল্লাহ? বক্তা কেন আছে চাইবাল্লাই, নাকি শ্রোতা কেন আছে চাইবাল্লাই? হতা ন বুঝো। আচ্ছা, ডাক্তররা যাই দে, ডাক্তর কেন আছে চাইবাল্লাই না রুগীর অবস্থা চাইবাল্লাই? রুগীর শরীলর অবস্থা কি, ইয়ান চাইবাল্লাই। এডে যাইয়েরে যদি হয় দে, "ভাই, ডাক্তর সাব, কেন আছো? বউ ফোয়া গম আছে নি? এক্কানা বিয়া শাদি, ফোয়া সা বিয়া লাগিয়ে অইয়ে নি? টিয়া ফইসা কেন হামর?" ইতে হন জানা আল্লাহ চাইতারে। ডাক্তররা যাই দে, ডাক্তর কেন আছে চাইবাল্লাই না, রুগী কেন আছে চাইবাল্লাই? ওয়াজ দিয়ে দে কিয়ল্লাই? হদ্দে আঁই ন জানিয়েরে ভুল গরি দি, ইমানি গাড়ি চলাই দি, হরাফ হইয়েন দিয়েছি, চাইলে ভালা গরি। আঁর হতা গম ন লাইলে কিয়ানে বউয়া, কিন্তু নবীয়ে হইয়ে দে না, নবীর হতা গম ন লাইলে আঁই কেন গইত্তাম অনত্তু? ইবা হাদিস, অনত্তু গম ন লাইতে না গম লাইবো রে। সেহের গইল্লে কবিরা গুনা। যিতে গরে তেও দোজখি, যিতে মারে তেও দোজখি। ধ্বংস গরি ফেলিবো সব গরি। বউত মানুষ দেইক্কি আঁরা, বেশি হাবিল হাবিল মানুষ। ইতারা ফথে ফথে ঘুরি গিয়ে দে না, ফত্তিন টিঁয়া হামার বুলি হইতো। হাম ন মা। وآخر دعوانا الحمد لله رب العالمين. السلام عليكم.